తెలుగు న్యూస్ ఛానల్ కు స్వాగతం। కలియుగంలో ధర్మం ఒక పాదం మీదే నడుస్తుంది అన్నదానానికి ఇది ఒక నిదర్శనంగా మనం చెప్పవచ్చు। శవం మీద ఉన్న బంగారం దొంగలించిన వాటుబాయ్ యూపీ హిర్వాకోడుకు చెందిన శ్వేత రోడ్డు ప్రమాదంలో చనిపోవడంతో పోస్ట్ మార్టం కోసం ఆసుపత్రికి తరలించారు। అక్కడ వాటుబాయ్ విజయ్ ఆమె చెవి పోగులను దొంగలించడం సీసీటీవీలో రికార్డ్ అవ్వగా దాని పోలీసులు కూడా ధృవీకరించారు। సీసీటీవీ ఫుటేజ్ ఆధారంగా ధృవీకరించారు। वो जेब में डाल लिया इसने। अब पर्दा हटा दिया, अब दूसरे को लेगा करवट। अब देखो दूसरे करवट इधर साइड देख चुका मैं, दोबारा देख देखिए करवट पर गर्दन प्रकृति से इसका मुंह करते से बच्चे ये कर दे ये